안녕하세요. 우리 집 타로입니다. 여러분 잘 보내시고 계신가요? 이제 비가 오고 좀 추석이 지나고 하면은 정말 살짝 쌀쌀해지지 않을까 싶습니다. 여러분들 안부가 평온하기를 바라면서 오늘의 주제 짜란! 층간소음 문제 언제쯤 해결될까? 라는 주제로 돌아왔습니다. 네, 사실 주제가 좀 생소하죠. 왜 이런 주제를 들고 왔냐? 라고 물으신다면 역시나 제가 층간소음으로, 벽간소음으로 굉장히 큰 스트레스를 받고 있기 때문에 좀 이거에 대해서 많이 고찰을 했어요. 생각도 많이 하고 내가 어떤 행동을 하면 좀 도움이 될까? 그렇다고 뭐 복수 이런 걸 하자고 하는 건 아니고요. 저는 제 내면으로부터 바깥 세상이 펼쳐진다고 믿는 사람이기 때문에 내 마음에 어떤 불편한 것, 어떤 억누르고 있는 것이 있었기에 이렇게 층간소음이, 벽간소음이, 이웃 간의 다툼이 나에게 일어났을 조금 많이 고민을 해보았고 하고 있습니다. 그래서 저랑 같은 고민을 하시는 분들도 많으실 거라고 생각이 돼서 이렇게 타로 주제를 열어봤고요. 오늘은 간단하게 타로 리딩 한번 해볼게요. 네, 1번 고르신 분들 네, 1번 고르신 분들의 상황 한번 열어보겠습니다. 1번 고르신 분들에게는 이 지금 상황이 굉장히 그 한 이웃분과의 관계가 엄청난 인연적으로 꽉 묶여져 있는 것 같아요. 이게 마치 어떤 전생으로부터 함께 해온 인연이라고 할 정도로 굉장히 그 인연의 끈이 굉장히 결속이 아주 단단하거든요. 히러브 fortune 카드가 나온 걸로 봐서도 여러분이 이 이웃분과의 어떤 해결되지 못한 전생으로부터 갖고 온 조금 심도 있는 관계 속에서 현재까지 이어온 게 아닌가 싶습니다. 두 분의 갈등을 다른 분들이 좀 관조하는 느낌이에요. 거기에 끼어들지 않으려고 좀 관망하는 듯한 느낌이 들고요. 하지만 두 분의 그 결속감, 이게 좋게 말해서는 결속감이지만 나쁘게 말한 결속감이라고 한다면 좀 너무너무 싫잖아요. 이 사람이랑 헤어지고 싶은데 왜 이렇게 단단하게 나는 저 사람이랑 묶여져 있는가 라고 생각할 수 있는데 이 사람과의 그 인연이 너무나도 어떻게 끊을 수 없다? 끊을 수 없는 무언가가 있다? 라고 좀 생각이 되면서 여러분들이 밤이고 낮이고 이분의 생각 벗어나지 못하는 느낌이 드는 것 같기도 해요. 그렇다면 그 상대방 이웃분의 상태, 상황, 어떤 머릿속은 어떤 생각이실까 한번 지켜보겠습니다. 네, 상대방 분은 굉장히 단단한 칼을 쥐고 있으신 이 여성분이 나왔어요. 백마를 타고 있고요. 이 백마를 상징하는 건 굉장히 순수한 열정이라고도 볼 수 있지만 이분은 그저 정말 순수하게 자기의 일을 할 뿐이다 라고 말하고 있네요. 이분은 1번 고르신 분들과는 다르게 조금 혼자만의 무언가에 골똘히 잠겨져 있는 분이에요. 여러분은 이 분과의 그 결속력이 엄청 단단하다라고 느낀다면 상대방 분은 그렇게 여러분들이 자기 반경에 들어오지 않아요. 그냥 그분들은 그분들의 일을 할 뿐인 거죠. 그래서 어떻게 보면 좀 고요해 보이기도 하고요. 여러분들과는 다르게 자신만의 길을 간다. 이 안에 여러분은 딱히 없는 것 같아요. 1번 분들을 배려해야겠다? 이런 생각도 없으시고 그저
본인의 일을 묵묵히 하시는 분이에요. 근데 또 이분의 마음속이 그렇게 평온하지만은 않거든요. 어떤 자신의 상황에 대해서 스트레스를 좀 받고 있는 상황이어서 자기가 여러분들에게 피해를 주고 있는지조차 좀 모르는 느낌이긴 합니다. 또 자신의 그 상황으로 계속 몰두할 수밖에 없으신 상황인 것 같기도 하세요. 그렇다면은 여러분들이 이분과의 층간소음, 벽간소음, 이웃 간의 갈등을 어떻게 풀어야 괜찮을 수 있을지 한번 짚어보겠습니다. 소로 카드가 떴고요. 폴리틱스라는 카드가 떴습니다. 그리고 Going with the Flow 라는 카드가 떴어요. 카드가 말해주기에는 여러분들이 너무 스트레스를 받는다고 하시면은 이분들한테 막 뭐라고 따진다기보다 따지면은 오히려 이 이웃분이 너무 당황스러워서 이 이웃분에게 뭐라고 했을 때 어떤 예를 들어 복수를 뭐 한다고 하면은 좋지 않은 상황이 여러분들에게 닥칠 것으로 보여요. 그래서 여러분들이 최대한 그분과는 이렇게 갈등을 빚지는 않으셔야 될 것 같아요. 갈등을 빚는 거를 피하고 그저 그 상황 속에서 너무 힘들다, 좀 너무 결속력이 강하다, 내가 어떤 게 이 사람과 관계에서 뭐가 있길래 이렇게까지 나를 힘들게 할까 라고 생각이 좀 크시겠지만 그거를 행동으로 보이셔서는 안 될 것 같다는 생각이 들어요. 그렇기보다 오히려 좋은 기회라고 생각하시고 좀 여러분의 내면에 빠져들어 보세요. 그리고 지금 그 문제가 일어나고 있는 상황에서 상황에 몸을 맡기시고 올라오는 감정, 슬픔이 있으면 슬픔, 괴로움이 있다면 괴로움, 그것을 한번 좀 쉽게 말해서 동굴에 들어간다고 해야 될까요? 동굴에 들어가셔서 여러분 내면에 깊이 빠져보세요. 깊이 빠져보시고 너무 싫다, 너무 힘들다 라는 마음이 올라오면 그대로 올라오는 대로, 그런 마음이 올라오는 대로 그대로 두는 겁니다. 내 감정이 흘러가도록, 내 생각이 흘러가도록, 내 마음에서 일어나는 생각과 감정, 그리고 어떤 가치관, 견해, 그리고 어떻게 보면 어릴 때 그런 자기의 묵어놓은 감정이 일어날 수도 있어요. 예를 들면 정말 예이긴 하지만 뭐 어떤 남자친구와 헤어졌을 때의 그런 슬픔이 떠오른다? 그런 걸 알아채기 위해 지금 이런 상황이 나왔을 수도 있고요. 정말 어릴 때로 돌아가서 부모님에게 받은 상처 이런 게 떠오를 수도 있어요. 굳이 연관된 게 아니더라도 내가 지금 겪고 있는 이 감정이 어디에서 한 번 더 느껴봤었던 걸까? 라고 한번 생각해보고 느껴보시는 것도 나쁘지는 않을 것 같아요. 그리고 그분에게는, 이웃분에게는 오히려 웃음으로, 친절로 베풀라 하고 있거든요. 이거는 상대방의 문제가 클 수도 있지만 그렇기 때문만은 않은 것으로 보여요. 왜냐면 그렇다고 여러분들이 과민 반응하고 있느냐? 살짝 그럴 수도 있어요. 왜냐? 모든 세상은 여러분 마음속에서, 여러분 내면 속에서 일어나는 것들이기 때문에 여러분들이 어떤 부분에 뭔가가 슬픈 감정, 이 괴로운 감정이 묵혀져 있을까를 한번 생각해 보시고 이번 기회로 한번 풀어보시는 게 좋을 것 같습니다. 네, 1번 카드 이렇게 마칠게요. 2번 고르신 분들
이번 분들의 현재 이웃과 갈등되고 있는 그 상황에서 어떤 감정과 어떤 상황인지 한번 보겠습니다. 여러분들이 좀 이 상황을 좀 긍정적으로 생각하고자 하는 방향이 있으세요. 너무 힘든데 살짝 돌을 닦는다는 마음으로 나미야미 다불 간세음보살 이러는 마음으로 마음을 진정시키려고 하고 긍정적으로 생각해 보려고 굉장히 노력 중이시거든요. 좀 마음을 차분하게 내려놔야겠다. 이 상황에 말려들어야 되지 않겠다. 조금 차분하게 진정시키고자 하는 마음과 상황이 보여요. 여러분들이 대체 어떤 것 때문에 이런 상황이 나왔을까? 한번 카드를 하나 더 뽑아볼게요. 여러분들에게 이런 상황이 닥친 거는 여러분들도 어쩌면 알고 있을 것 같아요. 왜냐면 긍정적으로 생각을 하시는 분들이시고 긍정적으로 상황을 바라보고 하고 그리고 좀 객관적이고 이성적으로 생각하고자 하는 마음이 있기 때문에 이런 카드가 나온 것 같아요. 여러분들에게 왜 이런 상황이 일어났냐 하면은 여러분들의 어떤 수행 그리고 성찰 그리고 성장이 필요하기 때문에 이런 상황이 나타났다고 말을 하고 있습니다. 신기하게도 왜 그러냐면 신은 자기가 감당할 수 있을 만큼의 시련과 고통을 준다 라는 말 들어보셨나요? 그리고 지금 고통스럽다면 아주 잘하고 있는 것이다. 왜냐면 성장의 발판으로 삼을 수 있기 때문에 이런 말들 들어보셨을 거예요. 여러분들의 성장을 위해서 이런 이웃 간의 갈등이 나타난 것으로 보입니다. 여러분들이 조금 잘하고 있으신 것 같아요. 하지만 제가 걱정되는 거는 너무 이성적으로 생각하고 긍정적으로 생각해야지 라는 마음 때문에 여러분들 마음 안에서 일어나는 감정을 묵살해버리고 있는 것이 아닌가 그런 걱정이 들기도 해요. 이렇게 감정을 묵살해버리고 자신의 상황을 외면하려고 한다 보면 그 상황이 밀쳐내는 만큼 다시 돌아오는 게 이 우주의 법칙이기도 하거든요. 여러분들이 조금 걱정되긴 하네요. 그렇다면 그 이웃분과의 상황 속에서 이웃이 느끼고 있을 상황 한번 보겠습니다. 조금 의외인데요. 여러분들이 이렇게 좀 평정심을 유지해야겠다고 생각하는데 반해서 이분들은 좀 자신이 이 갈등 안에 칼자루를 쥐고 있다 라고 하고 있거든요. 내가 이 싸움에서 이긴 거야. 넌 안 돼. 넌 나한테 안 돼. 내가 이 칼자루를 내가 쥐고 있어. 넌 나한테 아무 말도 못해. 이런 식의 좀 오만함과 자신감? 좀 과한 자신감이죠. 그런 게 좀 보여요. 여기에서 여러분이 어떻게 행동해야 할지 한번 카드를 뽑아보겠습니다. 오호. 네, nothingness 그리고 transformation이라는 카드가 떴는데요. 여러분들 어쩌면 굉장한 수련자이지가 않을까 싶은 마음이 들 정도인데요. 여러분들이 이 nothingness라는 카드가 새까맣잖아요. 아무것도 없잖아요. 아무것도 없는 것은 곧 모든 것이기도 하거든요. 그리고 이 트랜스포메이션이라는 카드가 뜬 건 여러분들이 그런 능력을 갖추고 있다고 말하고 있어요. 여러분들이 되고자 하는 것은 될 수 있고 그리고 내가 창조하고자 하는 것은 창조할 수 있다. 내가 하고자 하는 것은 할 수 있다. 이런 카드거든요. 여러분들이 조금씩 마음 공부라던가 어떤 수련, 기독교 생활을 하시는 분들도 그러실 수도 있으시고 마음에 대해서, 내면에 대해서 깊이 탐구하고 연구하시는 분 같으세요. 제가 저절로 머리가 숙여지는 여러분들이 이 상황에서 이 이웃분은 조금 자신이 칼자루를 쥐고 있다고 생각하지만 이 상황 통체적으로 봤을 때 전체적으로 봤을 때 이미 여러분들이 카드를 쥐고 있으시고
그리고 여러분들이 조용히 있는 거. 이게 이 이웃분들에게 오히려 더 발끈하게 만드는, 이 이웃분들이 아니 왜 내가 칼자루를 쥐고 있는데 너는 나한테 복종하지 않는 거지? 이런 느낌으로 좀 이 이웃분들 내면에 화가 있는 것 같아요. 그래서 여러분들이 지금처럼 조금 여러분들의 무한한 가능성을 인지하시고 이분들과의 싸움에 휘말리지 않는 것. 나의 포커스, 나의 스테디를 계속적으로 유지하는 것. 이게 제일 큰 필요성이라고 말하고 있습니다. 이미 여러분들이 칼자루를 쥔 것이기 때문에 이분들한테 뭐 아부를 한다거나 화를 낸다거나 이러실 필요가 전혀 없어요. 이렇게 마음 수면, 뭐 종교가 있으시면 기도하실 수도 있으시고 내면을 조용히 관찰하려고 하고 객관적으로 상황을 보려고 하는 이 모습이 오히려 여러분들에게 계속적으로 우세가 갈 겁니다. 그래서 지금처럼만 이 분들의 공격에 반응을 하지 않으시는 게 제일 좋으실 것 같아요. 그리고 긍정적으로 보고 있으신 것도 전 너무나도 마음에 들고요. 침묵하고 아무 반응하지 않는 것도 너무나 잘하고 있는 것으로 보입니다. 혹시라도 좀 불안한 마음이 드시겠지만, 그리고 불안하고 물론 승질 정말 많이 나죠. 그렇지만 이 포커스를 계속 유지하시는 게 좋으실 것 같다라는 게 이번 분들에게 해드릴 말입니다. 네, 이번 분들께 마치겠습니다. 3번 고르신 분들 고르신 분들 카드 뽑아볼게요. 여러분들의 지금 상황 한번 보도록 하겠습니다. 그리고 휠 오브 포춘 더 풀 카드가 나왔는데 어떻게 보면 좋게 볼 수 있어요. 여러분들이 그 층간소음이나 이웃 간의 갈등을 좀 신경 안 쓰려고 하고 좀 좋은 것만 보려고 하고, 근데 문제점은 너무 좋은 것만 보려고 한다는 거죠. 그러다 보니까 여러분들이 어떤 나쁜 상황으로 가고 있는 걸 무시하고 있다는 느낌이 들거든요. 현재 상황을 객관적으로 보지 않고 안 좋은 점은 안 좋은 거, 좋은 점은 좋은 거, 혹은 내가 바꿔야 할 부분은 꼭 바꿔야 할 것, 이렇게 보지 않으시고 즐겁게 살자, 즐겁게 뭐 해야지 이러면서 뭐 옆에서 시끄럽게 하면 너무 과하게, 과장되게 너무 시끄러우시네, 아이고 정말 뭐가 그렇게 신나셨을까, 좀 이런 느낌으로 과하게 자신의 감정을 왜곡시키고 있다는 느낌이 들어요. 분명 이 안에서 여러분들이 그 상황, 갈등 상황 안에 분명 있으실 거예요. 분명 이 갈등 안에 연루되어 있음이 분명한데 반해 좀 많이 외면하려고 하는 모습이 그렇게 좋지는 못하다. 그리고 이 갈등 안에 많은 사람들이 함께 껴있어요. 단 둘의 갈등만이 아니라 이 일에 격분하고 계시는 분들도 있을 거고, 좀 많은 사람들이 분노하고 있는 부분이 분명 있을 텐데 여러분들은 뭐 그런 걸로 화를 내고 그래, 이런 식으로 태평하게 생각하려고 자신의 감정을 억누르고 조금 숨기려고 하고 있는 모습이 보입니다. 그렇다면 그 이웃분의 시끄럽게 하는 그 당사자분의 마음은 어떤 마음인지 한번 볼게요. 네. 이 이웃분들이 신기하게도 이 이웃 간의 갈등, 소음 상황을 조금 소름이 돋지만 즐기고 있다, 이렇게도 볼 수 있을 것 같거든요. 분이 집주인이다, 어떤 그 건물, 빌라, 거기에서 여러분들이 살고 있는 아파트 그곳에서 좀 높은 지위, 뭐 부녀총회 막 이런 거 있잖아요, 통장 이런 것들이 있나요? 그런 분들의 가능성도 있을 것 같아요. 즐기고 있다? 너네 뭐 그렇게 해봤자 어차피 나한테 뭐 하지도 못하잖아,
자신의 어떤 지위, 자신의 능력을 좀 남용하고 다른 사람들을 생각하지 않고 배려하지 않는 모습을 보면서 좀 이기적인 모습이 보이거든요. 그래서 좀 즐기고 있다, 이렇게 말할 수 있을 것 같아요. 그렇다면 여러분들이 이분들과의 이 많은 사람들이 보이거든요. 분명 이 상대방 분들이 여러분들하고만 갈등이 있는 게 아니에요. 다른 사람들하고도 갈등이 있는데 이상하게도 조금 즐기고 있다라는 포인트가 있습니다. 그렇다면 상황에 필요한 도움 어떻게 될지 한번 볼게요. 오, 두 개 다 펜타클 카드가 나왔는데요. 한번 도전해보아라 라는 두 내용의 카드가 나왔습니다. 어드벤처, 모험이라는 카드가 나왔는데 이게 뭐 어떤 이동에 관한 카드가 될 수도 있겠지만 제가 느끼기에는 여러분들이 이 상황에 한번 몸을 던져봐라 라고도 할 수도 있을 것 같아요. 왜냐면 여러분들이 좀 칼자루를 잡고 이 사람들의 갈등 안에 내가 들어가야 할 수도 있다는 말이 될 것 같아요. 이 갈등 상황 안에 들어갈 때 대신에 주의해야 할 점은 여러분들이 천천히 들어가야 된다는 겁니다. 너무 조급하게 들어가려고 하다간 여러분의 코가 깨질 수가 있어요. 그래서 좀 천천히, 그리고 순수한 마음으로, 그리고 좀 차분한 마음으로 이 갈등 상황 안에 과감히 몸을 던질 필요가 있다라고도 할 수 있을 것 같아요. 왜 그러냐면 지금 여러분들이 과하게 여러분의 감정을 좀 포장하고 있는 느낌이 있거든요. 근데 이 느낌이 아까 전에도 그랬지만 좋지 않다고 그랬잖아요. 그래서 여러분들이 조금 마음을 차분하게 내려놓으시고, 그리고 어떤 다짐이 필요해요. 여러분들이 가고자 하는 그 다짐, 이것에, 이 갈등 상황에 부딪힐 다짐, 그 굳센 다짐과 어린아이와 같은 차분한 맑은 마음으로 그저 몸을 한번 내던져 봐라. 하지만 그 안에는 성숙하게 여러분의 모습을, 상황을 이성적으로 보되 순수한 마음으로 차분하게 들어가야 한다는 게 포인트인 것 같아요. 여러분들이 사실 내면 속, 그 무의식 속에는 얼마나 크게 괴로움이 잡고 있는지 그것도 한번 볼게요. 좀 여러분들이 이 집에 관해서 돈적인, 재물적인 게 너무나도 많이 들어갔다 보니까 집 문제도 그렇고 집에 들어가는 돈도 그렇고 집을 사시거나 아니면 전세이시거나 하실 것 같아요. 사실은 이 돈이 너무 무서워가지고 이거를 보고 싶지가 않아서 애써 마음을 짓눌렀던 것 같아요. 그만큼 내가 들인 돈이 얼만데, 이런 마음가짐 때문에 여러분들의 감정을 제대로 파악하고자 하는 용기가 좀 부족한 것 같습니다. 사실은 여러분들이 무서워하고 있는 건 이 집주인이나 이런 사람도 아닌 여러분의 돈, 물질적인 거, 내가 투자한 거, 거기에 너무 몰두되어서 이거를 오히려 못 본 거예요. 이 안에 너무나도 들어가 있기 때문에 여기를 볼 수가 없었던 거죠. 그래서 이 카드도 나온 게 조금 차분하게 마음을 가라앉히면 내가 어디에 집중을 하고 있었는지가 좀 보이실 거라 생각합니다. 네, 선망한 분들 카드 이렇게 마치겠습니다. 네, 이렇게 모든 카드를 마쳤고요. 여러분의 상황에 하루빨리 평안이 찾아오기를 바랍니다. 감사합니다.